잠깐만요. 기도해 드릴게요. 하나님 아버지, 우리가 살아가는 삶 속에 매일의 하루가 감사가 넘치는 삶이 시작되기를 기도합니다. 하나님을 의지하고 하나님을 바라보고 하나님을 구할 때마다 우리 안에 넘치는 하나님의 감사와 은혜가 시작되게 하여 주옵소서. 연말을 맞이하여 많은 사람들과 교제하고 스케줄이 바쁠 때 더욱더 주님과 동행하게 하여 주시고, 주님의 은혜로 매일의 하루가 기름지고 축복하시는 하나님의 말씀의 축복이 임하게 하여 주옵소서. 날마다 주님을 찬양하는 입술이 되게 하시고, 가정과 삶과 일터에서도 누구보다 축복과 사랑과 지혜의 말을 하도록 하나님 축복하여 주옵소서. 감사합니다. 예수님의 이름으로 기도합니다. 아멘. 이 기도가 마음에 닿으셨다면 댓글로 아멘을 남겨주시고 저를 구독해주세요.